ป๊าดติโธ่ เพลงคำสอนของพ่อ มีคนมาอัดฉีดอีกแล้ว ถ้าหากว่าก่อน 2 ทุ่มวันจันทร์นี้ ยอดทะลุ 200,000 ฮับไปเลยคนละ 1,000 คะแนนจากคุณลุงสมุทรปราการ มันจะเป็นไปได้หรือบ่ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมเอ้ย ประเดิมคลิปแรกเช้ามื้อนี้ ท่านผู้ชม มีเรื่องราวข้อมูลข่าวสารของบ้านศรีวิไลเช่นเก่าเช่นเคย และก็เป็นเรื่องราวที่เกี่ยวข้องกับเพลงคำสอนของพ่อของน้องธิดาลาว หลายคนก็เชื่อกันว่า 2 วันทะลุแสนนั่นก็มาจากเงินอัดฉีดของคุณลุงสมุทรปราการเนาะ แต่ว่าทางพ่อภูก็ว่า โอ้ บ่แม่นดอก คือสิแม่น เถิงว่าคุณลุงสมุทรปราการบ่อัดฉีดนี่ พ่อๆ แม่ๆ เขาเจ้าก็ช่วยกันดัน ช่วยกันปั่นคือเก่าเหมือนเดิมนั่นแหละ ว่าซั่นเด้ท่านผู้ชม แต่ว่าเถิงอย่างใดก็ตามเนาะ คุณลุงสมุทรปราการก็ยังเป็นส่วนร่วมที่เฮ็ดให้ทะลุแสนภายใน 2 มื้อ ความจริงแล้วนะ เพิ่นบอกว่าทะลุแสนภายใน 1 มื้อ ฮับไปเลย 5,000 คะแนน แต่เบิ่งแล้วมันบ่ได้เท่าที่ควร ได้แต่ 50,000 กว่าๆ ในมื้อหนึ่ง บัดนี้ทางธิดาลาวก็ตั้งอกตั้งใจ บ่หลับบ่นอน อดตาหลับขับตานอน ตี 3 ตี 4 หมดคืนก็เปิดมือถือเอาไว้โลด นอนหลับก็เปิดให้มันปั่นวิว ก็เลยสงสารหลานสาวธิดาลาว ก็เลยเลื่อนมาให้เป็น 2 มื้อ บาดนี้นี่แสนแตกแล้ว ขออภัย แสนแตกแล้วบัดเนี่ย มื้อนี้นี่ทะลุแสน 21,000 กว่าวิวแล้ว หลังบ้านนี่น่าจะฮอด 130,000 แล้วบ่ แต่ว่ามันมีเงินอัดฉีดเข้ามาใหม่ท่านผู้ชมเอ้ย ซึ่งข้อยเบิ่งแล้วมันคือว่าเป็นไปบ่ได้เด้ อัดฉีดเข้ามาใหม่นี่นะ คุณลุงสมุทรปราการอัดฉีดอีกแล้วว่าซั่นเด้ คำสอนของพ่อ 200,000 วิวภายใน 2 ทุ่มของวันจันทร์ มื้อนี้คือวันเสาร์ มื้ออื่นวันอาทิตย์ ภายใน 2 มื้อ 3 มื้อนี่นะ ต้องให้ยอดวิวมันทะลุ 200,000 แล้วคุณลุงสมุทรปราการก็จะอัดฉีดเงินให้อ้ายมังกร เสียงหลอย สิทธิ์พีเค พี่ไอ พี่ปาก คนละ 1,000 คะแนน เอาไว้ไปเที่ยวโพนยานาง นั่นหมายความว่าเพลงนี้กลายเป็นกระแส พ่อภูก็จะพาลูกสาวธิดาลาวไปกราบปู่กราบย่า ไปกราบพ่อเฒ่าแม่เฒ่า กราบพ่อกราบแม่ อยู่ทางโพนยานาง แต่ว่า 2 ทุ่มวันจันทร์มื้อฮือนี่บ่ หรือว่าวันจันทร์ของเดือนหน้า ท่านผู้ชม อันนี้พ่อภูศรีวิไลบ่ได้ใส่วันที่ คันบ่ได้ใส่วันที่นี่ข้อยก็เดาว่า วันจันทร์อาทิตย์หน้านี่แหละ สำหรับ FC แฟนคลับว่า มันมีความเป็นไปได้บ่ ต้อง 80,000 พุ้นได๋ 3 วันนี่ให้มันได้ 80,000 พวกเจ้าว่าเป็นไปได้บ่ แต่ว่าอีหยังก็เป็นไปได้เด้ 100,000 2 วัน 100,000 2 วัน 80,000 นี่ 3 วัน โอ้ มันน่าจะได้อยู่นะทุกคนเอ้ย พวกเฮาเฮ็ดได้นะบ้านศรีวิไล ข้อยคิดว่านะ ซึ่งพ่อภูศรีวิไลออกมาโพสต์เมื่อ 57 นาทีที่ผ่านมานี่ โอ้โห ท่านผู้ชม เพราะว่า 100,000 ภายใน 2 มื้อนี่ เพราะว่าช่วงกระแสยังฮ้อนแฮงอยู่ แต่เดี๋ยวนี้กระแสก็อยากถอยได้ก้าวหนึ่ง ข้อยก็บ่มั่นใจว่า 80,000 นี่มันจะได้บ่ 3 วัน ท่านผู้ชม เอาก็ขอให้มันได้ก็แล้วกันละ ก็คงจะได้หั้นแหละ ถ้าหากว่า FC แฟนคลับเขาเจ้าพากันสนับสนุน คันว่า FC แฟนคลับของน้องธิดาลาวบ่เบื่อ พากันปั่นมื้อหนึ่งสามสี่รอบขึ้นไป เอามื้อหนึ่งผู้ละห้ารอบซะ คิดจั่งซั้นน่ะ ข้อยนี่ก็ปั่นแล้ว มื้อหนึ่งบ่ต่ำกว่าสามสี่รอบ สี่รอบพุ้นน่ะข้อยปั่นน่ะ ก่อนข้อยสิเฮ็ดคลิปเฮ็ดข่าว ข้อยก็เข้าไปเบิ่งก่อน เบิ่ง 2 นาทีอย่างต่ำ 2-3 นาที ส่ำนั้นมันก็น่าจะนับแล้วแหละ เบิ่งแล้ว ไปเบิ่งยอดวิว เบิ่งยอดไลค์แล้วข้อยก็จั่งเอามาเฮ็ดคลิปเฮ็ดข่าว ท่านผู้ชมเอ้ยเนาะ เดี๋ยวสิไปฟังเรื่องราวของ FC แฟนคลับ หลายคนเขาเจ้ามีความเห็นแนวใดเนาะ หลายคนจะคิดว่ามีความเป็นไปได้หรือบ่ ท่านผู้ชมเอ้ย คอมเมนต์นี่เพิ่นบอกว่า โอ้ 100% ได้แน่นอน คอมเมนต์นี้ก็บอกว่าสุดยอดไปเลยครับ คนนี้ว่าที่หนึ่งไปเลย ยอดเยี่ยมว่าซั่นเด้ ปังปังปังครับว่าซั่นเด้ ขอบใจคุณลุงสมุทรปราการว่าซั่น เยี่ยมมากครับว่าซั่นเด้ สุดยอดมากเลยจ้า เนี่ย ครับผมว่าซั่น ช่วยเชียร์เป็นกำลังใจให้ครับผม คอมเมนต์นี้ก็มาคอมเมนต์ว่าเป็นกำลังใจให้ครับ ผู้ต่อมาก็บอก โอ้ย สุดยอดหลายว่าซั่นเด้ ทุกคนเอ้ย FC แฟนคลับ อันนี้คือคำคิดคำเห็นเล็กๆ น้อยๆ เพราะว่าพ่อภูหากะโพสต์ คันโพสต์ดนกว่านี้นะ ข้อยคิดว่าต้องมีคนเข้ามาคอมเมนต์หลายกว่านี้แหละ เดี๋ยวมาเบิ่งเพลงอื่นๆ เบิ่งบัดนี้เนาะ เพราะปล่อยก่อนหน้าเพลงคำสอนของพ่อก็มี มีผัวอย่าตั๋วอ้าย แกงไก่ใส่หน่อไม้ส้ม ปรากฏว่าหน่อไม้ส้มนี่ 84,000 เดี๋ยวบ่เกินอีก 2-3 วันนี่ทะลุแสนแล้ว เพลงสิทธิ์พีเคก็ 70,000 แล้วทุกคนเอ้ย 70,000 นี่ 18 ชั่วโมงนะ คันว่าเดี๋ยวนี้ข้อยคิดว่าของสิทธิ์พีเคนี่น่าจะได้ 75,000 ของน้องไอซ์นี่น่าจะทะลุฮอด 90,000 แล้วล่ะ โอ้โห ขึ้นซ่าๆ ขึ้นแบบซ่าๆ แต่ว่าก็ขึ้นอยู่นะ แต่สำหรับพวกเจ้า แนวคิดพวกเจ้าล่ะ พวกเจ้ารู้สึกแนวใด FC แฟนคลับของเจบ่าวลาว พวกเจ้าคิดว่าภายใน 2 ทุ่มตอนแลงวันจันทร์ พวกเจ้าคิดว่ามันจะได้บ่ ทะลุ 200,000 วิว ตอนนี้คือ 121,000 วิว ไล่ตีเป็นเลขกลมๆ ซะ ยังเหลือ 80,000 วิว หรือว่า 79,000 ใส่ว่า 80,000 วิว พวกเจ้าว่า 80,000 วิว ด้วยฐาน FC แฟนคลับของน้องธิดาลาวมีส่ำนี้ พวกเจ้าว่าพวกเฮาเฮ็ดได้บ่ อย่าลืมว่า 100,000 แตกมันใช้เวลา 2 มื้อ อันเพียงแต่ 80,000 นี่ใช้เวลา 3 มื้อนี่ มันสิบ่แตกบ่ทุกคน เพื่อน้องธิดาลาว และเพื่อลูกๆ บ้านศรีวิไล ได้เงินผู้ละพัน เพื่อจะเอาไปซื้อขนมของต้อน เอาไปแจกยาย เอาไปกิน เอาไปหลิ้นอยู่ทางโพนยานาง บ้านเกิดเมืองนอนของน้องธิดาลาว พวกเจ้าคิดว่าคันถ้าเป็นไปได้ พากันกดละหนึ่งไลค์หนึ่งแชร์ คันพวกเจ้าบ่กดผู้ละหนึ่งไลค์หนึ่งแชร์น่ะ ข่าวมันก็บ่กระจายไป FC แฟนคลับก็บ่เห็น FC แฟนคลับบ่เห็นแล้ว เขาก็บ่มาช่วยปั่นวิว กดไปผู้ละหนึ่งไลค์หนึ่งแชร์ FC แฟนคลับเห็นแล้ว เห็นโตมากระตุ้น เห็นเงินอัดฉีดแล้ว เพื่อลูกๆ เต้าๆ บ้านศรีวิไล เขาก็สิมาปั่นวิวกันอีกตื่ม อีกรอบหนึ่งซั่นตั่ว ขออีหลีเด้อ คนละหนึ่งไลค์หนึ่งแชร์ ที่สำคัญกดติดตามให้พร้อม อย่ากดข้ามโฆษณาเนาะ ผู้ใดมีคำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ ต่อเรื่องราวนี้ สามารถคอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี